އަޅުގަނޑުމެންނަށް މިދިޔަ ފާއިތުވެ ދިޔަ ފަސް ދުވަހެއްގެ ތެރޭގަ އެނގިގެން ހިނގައްޖެ ހަގީގަތުގަ ވެސް ދިވެހިރާއްޖޭގެ ސިޔާސީ ބުރަދަން މިކިޔާ ހެވީވެއިޓް ބޮޑެތި މީހުން ރައީސުލްޖުމްހޫރިއްޔާއަށް މިހާ ބޮޑަށް ބިރުގަނެފަ މި ތިބީ ކީއްވެގެން؟ ރައީސުލްޖުމްހޫރިއްޔާ ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ ހިތްތަކުން ހޯދަމުންދާ ގަދަރާ އިޙްތިރާމަށްޓަކާ ބަޔަކު މީހުންގެ ނިދި ގެއްލިއްޖެ. އެއީ ސުވާލެއްވެސް އޮތްކަމެއް ނޫން. ކުރިން އަޅުގަނޑުމެން ހީކުރީ މީ މީހުން ދައްކާ ހަސަދައިގެ ވާހަކަ ކަމަށް. އެހެންނަމަވެސް މިއަދު އަޅުގަނޑުމެންނަށް ހަމަ ޔަގީން މުޖައްރިބުވެގެން ހިނގައްޖެ މީ ހަސަދައިގެ ވާހަކައެއް، ޔޯލަ ޔޯލަ ވާހަކަ ނޫންކަން.